హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఎస్వి పర్వర్ ఛానల్. నేను మిస్ సరిత వనాల. ఫ్రెండ్స్ ఎట్లున్నారు? నేనైతే చాలా బాగున్నాను. ఈరోజు ఒక మంచి టిప్తో మళ్ళీ మీ ముందుకు వచ్చింది ఈ సరిత వనాల. ఓకే ఫ్రెండ్స్, నేనైతే వీడియోస్ 2 monthsకి అయితే బంద్ చేశానండి కొన్ని ప్రాబ్లమ్స్ వల్ల. నేను ఇప్పుడు మళ్ళీ స్టార్ట్ చేద్దాం అనుకుంటున్నాను. ఈరోజు నేను చేసేదైతే ఏం హోమ్ రెమెడీ కాదండి. మామూలుగా ఏంటంటే నేను మంచి ఆరోగ్యకరమైన టిప్ మాత్రం తీసుకొచ్చాను. అదేంటంటే చాలా మటుకు అందరికీ ఆస్తమా కానీ, ఊరికి వైరల్ ఫీవర్ కానీ, ఇంకేమంటారు స్టమక్ పెయిన్ అంటే స్టమక్ అప్సెట్ అవ్వడము, కానీ యూరినర్ ప్రాబ్లం కానీ, నిద్ర రాకపోవడము, ఇమ్యూనిటీ బూస్టింగ్ పవర్ తగ్గడం, అట్లాంటివి చాలా వస్తున్నాయి కదా. సో నేను చేశాను ఆల్మోస్ట్ హోమ్ రెమెడీస్. అందరూ వాడుకుంటున్నారు. కొంతమంది మాత్రం హాస్టల్స్లో ఉన్న వాళ్ళు కానీ, టైం లేకుండా వర్కింగ్ ఉమెన్స్ కానీ, కొందరికి ఇష్టం లేని వాళ్ళు ఉంటారు కదా. మాకు ఏదైనా సింపుల్ది బయట నుంచి తెచ్చుకొని అంటే ఎక్కువ సైడ్ ఎఫెక్ట్స్ లేని మెడిసిన్ లాంటిది కానీ ఏదైనా చెప్పమని అడుగుతున్నారు. సో దానికోసం అయితే నేను ఒకటి తీసుకొచ్చానండి. పతంజలిలో దొరుకుతుంది ఇది. దీని పేరు వచ్చేసి లక్ష్మీ విలాస్ రస్ అంటారండి. దివ్య కంపెనీకి సంబంధించింది. పతంజలి ఇంకా చాలా రకాలుగా అనేక రకాలైన కంపెనీల్లో ఉంటాయి. సో నేను దివ్యకి సంబంధించిన పతంజలిలో తెచ్చాను. ఇది వచ్చేసి 56 రూపాయలండి. 80 ఉంటాయి టాబ్లెట్స్ ఇందులో. మీరు ఖచ్చితంగా ఏంటంటే ఎప్పుడైతే మీకు వచ్చిందో అప్పుడు ఒక 2 రోజులు వాడడం కాకుండా రోజుకు 2 చొప్పున అన్నం తిన్న తర్వాత మీరు రోజు 2 మీరు తీసుకున్నారనుకంటే 40 days అండి. ఎంత కారణం ఒక 1 month అని వాడితే మీకు ఏమవుతుందంటే లోపల నుంచి డీప్లీగా తీసేస్తుంది. ఏదైనా మనకి రోగం ఉందనుకోండి, అంటే జ్వరం వచ్చింది, మనకు ఊరికే తరచుగా జ్వరం వస్తుంటుంది పోతుంటుంది, వైరల్ ఫీవర్ అంటారు, కోల్డ్ ఊరికే ప్రతిదానికి కోల్డ్ వస్తుంటుంది, ఆస్తమా ఉంటుంది మనకి, అంటే కడుపులో నొప్పి వచ్చినట్టు కానీ, మరి అది దాన్ని ఏమంటారు యూరినర్ ప్రాబ్లం అంటారు, ఊరికి టాయిలెట్కి వెళ్ళడం అలాంటివి, ఇమ్యూనిటీ పవర్ లేదు అంటారు, చాలా సైనస్ ప్రాబ్లం ఉంటుంది, అట్లాంటి దానికి చాలా మంచి పని చేస్తారండి ఇది. సో ఇది మీరు తెచ్చుకొని వాడచ్చు. కాకపోతే ఏంటంటే కొంతమందికి చాలా సెన్సిటివ్ ఉంటుంది, మన ఏమంటారు బాడీ అనేది సెన్సిటివ్ ఉంటుంది. వాళ్ళకి ఏంటంటే ఎంత మంచి వస్తువు తిన్నా కూడా కొందరికి స్టమక్ అప్సెట్ అవ్వడము, వామిటింగ్స్, మోషన్స్ అట్లాంటివి పెడుతూ ఉంటాయి, డయాబెటీస్ ఉంటారు. సో అట్లాంటప్పుడు మీకు ఏమైనా కొంచెం అనుమానం ఉంటే మీ దగ్గరలో ఎవరైనా డాక్టర్ ఉన్నా కానీ, ఆయుర్వేదిక్ డాక్టర్, మూలికలు అమ్మే వాళ్ళు ఉంటారు కదా, సో వాళ్ళకి మీ బాడీ తత్వం ఎలా ఉంది, మీకు ఏదైతే పడదు అనుకుంటారో అట్లాంటి వాళ్ళు కొంచెం చూసి వాడండి. మిగతా వాళ్ళు ఎవరు వాడినా కానీ చాలా మంచిదండి. ఇది డయాబెటీస్కి చాలా మంచిదండి, ఇది వాడచ్చు. నెక్స్ట్ ప్రెగ్నెంట్ లేడీస్కి తీసుకోకూడదు, చిన్నపిల్లలకి వద్దండి. ఎందుకంటే ఇది చాలా హీట్ చేస్తాయి అన్నట్టు. ఇందులో చాలా రకాల ఏమంటారు ఐటమ్స్ కలిసి ఉంటాయి. అవన్నీ ఏంటంటే హీట్ని చేస్తాయి, మన బాడీని హీట్ చేస్తాయి. సో ప్రెగ్నెంట్ లేడీస్ తీసుకోవద్దు, చిన్న పిల్లలు తీసుకోవద్దు. 15 years ఉన్న వాళ్ళ నుంచి మీరు ఇది వేయచ్చు. ఓకేనా ఫ్రెండ్స్, దీని పేరు వచ్చేసి నేను దగ్గర నుంచి కూడా చూపిస్తాను. ఇందాక చెప్పాను కదా లక్ష్మీ విలాస్ డ్రెస్ అంటారండి. ఇది పతంజలిలో దొరుకుతుంది. 56 రూపాయలేనండి. ఇందులో 80 టాబ్లెట్స్ ఉంటాయి. మీకు 40 రోజులు వస్తుంది. ఇది వాడండి, మంచి ఆరోగ్యంగా ఉండండి. ఓకేనా ఫ్రెండ్స్, నేను దగ్గర నుంచి చూపిస్తాను. వీడియో చూసారు కదా, నచ్చితే ప్లీజ్ లైక్ అండ్ షేర్, కామెంట్ చేయండి. అట్లాగే మొట్టమొదటిసారి ఈరోజు నా వీడియో చూస్తే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ ఎస్బి పర్వర్ ఛానల్. మీకు ఏమైనా టిప్స్ కావాలంటే నాకు ఖచ్చితంగా మీరు కామెంట్ సెక్షన్లో చెప్పండి, నేను వీడియో చేసి చూపిస్తాను. ఇక మీతో రెగ్యులర్గా చేస్తానండి. ఏదైనా వీడియో చేయాలంటే చాలా లెంత్ పెరిగిపోతుంది, అట్లా కాకుండా షార్ట్లు చేస్తానికి నేను ట్రై చేస్తాను. సో హోమ్ రెమెడీస్ అండ్ బయట నుంచి తీసుకొచ్చే సైడ్ ఎఫెక్ట్స్ ఎక్కువ లేకుండా ఉండడానికి నేను బయట నుంచి ఏదైనా నేను సర్చ్ చేసి, అంటే మామూలుగా అయితే నేను చెప్పానండి. ఎంతోమంది ఇది వాడితే ఆ షాప్ వాళ్ళు చాలా మటుకు చెప్తారు బాగుంటుందని, కానీ అట్లా కాకుండా దీని గురించి తెలుసుకొని మాత్రమే నేను వీడియోస్ చేస్తానండి. మీకు ఒకవేళ చెప్పాను కదా మీ బాడీ తత్వం ఎలా ఉందో చూసి మీరు జాగ్రత్తగా వాడుకోండి. ఏం తిన్నా పర్లేదు, మేము బాగానే ఉంటాం అన్నోళ్ళు అయితే మంచిగా వాడవచ్చు అండి, సందేహమే లేదు. మళ్ళీ చెప్తున్నాను, ప్రెగ్నెంట్ లేడీస్ తీసుకోకూడదు, చిన్నపిల్లలకి వేయకండి. మిగతా వాళ్ళు ఎవరైనా వేసుకోవచ్చు. డయాబెటీస్ కానీ, థైరాయిడ్ ఉన్నా కానీ, నార్మల్ పల్సన్ కానీ ఎవరైనా వేసుకోవచ్చు. ఓకేనా ఫ్రెండ్స్, చెప్పాను కదా. మీకు నచ్చితే ప్లీజ్ లైక్ అండ్ షేర్, కామెంట్ చేయండి. అట్లాగే మొట్టమొదటిసారిగా ఈరోజు నా వీడియో చూస్తే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ ఎస్బి పవర్ ఛానల్. ఇంకా మంచి టిప్తో మళ్ళీ మీ ముందుకు వస్తుంది ఈ సరిత వనాల. ఓకే ఫ్రెండ్స్, బాయ్.